नमस्कार चाय आছে ই নিউজ এনিয়ার স্টুডিওত মই ইনু লৈ আহিছো আন এক গুরুত্বপূর্ণ খবর লংকার চিকিৎসকক করা আক্রমণক লৈ এটা উত্তাল পরিবেশৰ সৃষ্টি হৈছে সমগ্র ৰাজ্যত কোনেও সহজভাৱে লোৱা নাই এক কাণ্ড গৰজি উঠিছে চিকিৎসক মহলে আৰু প্ৰশ্ন কৰিছে কি হ'ব দুখীৰ শাস্তি জনায় আছো এই মুহূৰ্তত এক গুরুত্বপূর্ণ খবৰটো লংকাত চিকিৎসকক প্ৰহাৰৰ ঘটনাৰ পিছতে বিভিন্ন মহলত সৃষ্টি হৈছে প্ৰতিবাদ নিৰাপত্তাৰ সংকটত গৰজি উঠিছে চিকিৎসক মহল চিকিৎসা বৃত্তিত জড়িত লোকক কৰা আক্ৰমণে লজ্জিত কৰিছে ৰাজ্যবাসী প্ৰতিবাদ সাব্যস্ত কৰিছে শিলচৰ মেডিকেল কলেজৰ চিকিৎসকসকলে কি হ'ব দুখীৰ শাস্তি প্ৰত্যুত্তৰ কি হ'ব প্ৰশ্ন চিকিৎসকৰ কিহৰ ভিত্তিত এজন চিকিৎসক ৰুয়েল সেটআপত চাকৰি কৰিব সাংবাদিকৰ আগত দুখ প্ৰকাশ চিকিৎসক অৰূপ সেনাপতিৰ জনায় আছো এক গুৰুত্বপূৰ্ণ খবৰটো ই নিউজ এনি দৰ্শকসকলক যোৱাকালি লংকাৰ যি ঘটনা সংঘটিত হৈছে এজন চিকিৎসাকৰ্মীক ৰাইজে প্ৰহাৰ কৰা ঘটনাই এতিয়া সমগ্ৰ ৰাজ্যত এতিয়া উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে বিভিন্ন মহলত ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন চিকিৎসালয়ত সকলো ধৰণৰ চিকিৎসক অথবা কেৱল চিকিৎসকে নহয় বিভিন্ন মহলত বিভিন্ন ব্যক্তিয়ে ইয়াক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু সেই সময়তে শিলচৰ মেডিকেল কলেজতো প্ৰতিবাদ সাব্যস্ত কৰে শিলচৰ মেডিকেল কলেজৰ চিকিৎসকসকলে নিৰাপত্তাৰ সংকটত গৰজি উঠিছে চিকিৎসকসকল চিকিৎসা বৃত্তিত জড়িত লোকক কৰা এনে আক্ৰমণে লজ্জিত কৰিছে আৰু ইতিমধ্যে 24 জনকৈ অপৰাধীক গ্ৰেপ্তাৰ কৰিছে আৰু কিন্তু এই গ্ৰেপ্তাৰতে শান্ত নাথাকি চিকিৎসকসকলে প্ৰশ্ন কৰিছে যিসকল লোকক গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে সেই লোকসকলৰ শাস্তি কি হ'ব জানিব বিচাৰিছে যিহেতু এই কাণ্ডক রাইজে হয়তো বেলেগ বেলেগ ধরনের লব পারে কি হিসাবে লব রাইজে উদাহরণস্বরূপে লব নে পুনর্বার ইয়ার পুনর্বার যাতে ইয়ার এই কাণ্ড সংঘটিত নহয় সেই তারপরা শিকিব নে পুনরায় এই ঘটনা সংঘটিত হব তাক জানিব বিচাৰিছে হেহে প্রত্যুত্তর বিচাৰিছে চিকিৎসকসকলে দুখীর শাস্তি কেনেকুৱা হব কি হব দুখীর শাস্তি আৰু এতিয়া এনেদৰে শিলচৰ মেডিকেল কলেজতো হাতে হাতে প্লে কাৰ্ড লৈ শ্লোগান দি এক উত্তাল পৰিৱেশৰ সৃষ্টি কৰিছে চিকিৎসকসকলে হোজাই লংকাৰ চিকিৎসকৰ ওপৰত কৰা দুৰ্বৃত্তৰ আক্ৰমণৰ বাবে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে চিকিৎসকসকলে নিৰাপত্তাৰ সংকটত ভুগিছে চিকিৎসকসকলে বুলি জনাইছে আৰু এই ঘটনাক তীব্ৰ গৰিহণা দিছে বিভিন্ন মহলে চিকিৎসকসকলে আৰু এয়া আমি দৃশ্য দেখুৱাইছোঁ শিলচৰ মেডিকেল কলেজৰ পৰা শিলচৰ মেডিকেল কলেজত আজি এইদৰে ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে হোজাই লংকাত কালিৰ যি ঘটনা হৈছিলে এজন ৰোগীৰ মৃত্যুক লৈ চিকিৎসকক কৰা আক্ৰমণৰ পিছতে এইদৰে বিভিন্ন মহলত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ কৰা দেখিবলৈ পোৱা গৈছে আৰু শিলচৰতো সেই একে প্ৰতিশ্ৰুতি বিৰাজমান হৈছে শিলচৰতো প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে চিকিৎসক মহলে গৰজি উঠিছে চিকিৎসক মহল নিৰাপত্তা বিচাৰি আৰু শিলচৰ মেডিকেল কলেজৰ বাহিৰত কৰ্মৰত সমস্ত শিক্ষকসকলে হাতত প্লে কাৰ্ড লৈ শ্লোগান দি এক উত্তাল পৰিৱেশৰ সৃষ্টি কৰিছে আৰু এই ঘটনাক তীব্ৰ গৰিহণা দিছে চিকিৎসক মহলে লংকাৰ চিকিৎসকৰ প্ৰহাৰৰ ঘটনাৰ পিছতে এতিয়া এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন মহলত
নিরাপত্তার সংকটত ভুগি সংকটত এতিয়া গরজি উঠিছে চিকিৎসক মহল। চিকিৎসা বৃত্তির জড়িত লোক করা আক্রমণে লজ্জিত করেছে রাজ্যবাসী। প্রতিবাদ সাব্যস্ত করেছে এনেদরে শিলচর মেডিকেল কলেজের চিকিৎসক সকলে। জানিব বিচাৰিছে কি হব দোষীর শাস্তি, প্রত্যুত্তর কি হব চিকিৎসকে প্রশ্ন করেছে। আর কিহর ভিত্তিত এজন চিকিৎসক রুয়েল সেটআপত চাকরি করব সেই বুলিও প্রশ্ন উত্থাপন করেছে চিকিৎসকে। আর ই নিউজ এনের কাষত এগারী চিকিৎসক আছে। আর ই নিউজ এনের হাতত চিকিৎসক অরূপ কুমার সেনাপতির ভাষ্য আহি পড়েছে। আমি জানাব দেখাব বিচারিছো অরূপ কুমার সেনাপতির ভাষ্য। আমরা আজকে সবাই এখানে সমাবেশ হয়েছি, মানে গতকালকে যেটা হয়ে গেল বোঝাইছে ডক্টর সেনাপতির সাথে, সেটা সহ্য করা যায় না। আপনারা সবাই হয়তো দেখেছেন সামাজিক মাধ্যমে ভিডিওগুলো, যেগুলো এখানে এগুলো মারামারি বলা যায় না, ওটাকে বর্বরতা বলতে হয়। এইভাবে একজন ডক্টর যদি যে নিজের জীবনটা আমরা আর এয়া আছিল শিলচর মেডিকেল কলেজের চিকিৎসকর ভাষ্য। এনেদরে আজি প্রতিবাদ সাব্যস্ত করেছে মেডিকেল কলেজের চৌহদত। এয়া আমি দেখাই আছো ই নিউজ এনি দর্শকসকলক। আর এনেদরে রাজ্যের বিভিন্ন মহলত এনেদরে এতিয়া প্রতিবাদ সাব্যস্ত করেছে চিকিৎসকসকলে। কেবল চিকিৎসকে নহয় সামাজিক মাধ্যমতো ইয়ার বিভিন্ন ধরনের প্রতিবাদ সাব্যস্ত করা দেখিবলৈ পোৱা গৈছে। আমি দেখাই আছো শিলচর মেডিকেল কলেজত প্রতিবাদ সাব্যস্ত করার কিছু দৃশ্য। চিকিৎসক মহলে গরজি উঠিছিল লঙ্কার ঘটনার পিছতে। আর এনেদরে এতিয়া শিলচর মেডিকেল কলেজের পরাও এনেদরে প্রতিবাদ সাব্যস্ত করা দেখিবলৈ পোৱা গৈছে। নিরাপত্তার সংকটত ভুগি প্রশ্ন করেছে কিহর ভিত্তিত রুরেল সেটআপত গাঁও সমূহত চাকরি করব, যেহেতু বিভিন্নজনের বা সকলরে MBBS করে উঠার পিছত বা MBBS যেটু শিক্ষার পিছতে সকলকে গাঁও প্রথমতে গাঁওলে পোস্টিং করা হয়। যখন নতুন চাম যখন নতুনকে উঠি অহা যখন ডক্টর বা নতুনকে যখন পাস হয়েছে সেই পাস করা সকলকে প্রথমতে গাঁওলৈকে পঠার ব্যবস্থা করা হয়। গাঁত প্রথমতে পোস্টিংর ব্যবস্থা দিয়া হয়। আর সে যদি কালি ঘটনাটোয় পুনরাবৃত্তি হয় তেতিয়া হলে কি ভিত্তিত কি সাহসত তেওঁলোকে গাঁওর সেটআপত আহি কাম করব, এইদরে প্রশ্ন উত্থাপন করেছে ডক্টর সকলে, চিকিৎসক সকলে এইদরে প্রশ্ন উত্থাপন করেছে। আর এনেদরে এতিয়া কেবল শিলচরতে নহয় যোরহাট মেডিকেল কলেজ,
जोरहाट मेडिकल कलेज सब्यस्त कर देखने पा गई है और धुबुरी धुबुरी विभिन्न विभिन्न चिकित्सालय एनेदरे आज प्रतिबाद सब्यस्त करम कर उपरी एनेदरे प्रतिष्ठा कर निरापत्तार संकट जीत भुगी से चिकित्सक कल घटना पिछरप एनेदरे प्रतिबाद सब्यस्त कर सकुए केवल चिकित्सक विभिन्न माध्यम विभिन्न महल साधारण साधारण मानुह तीव्र गरीहना दिछे ए घटनाक तीव्र गरीहना दिछे जिहेतु चिकित्सा सेवार बाबे उलाय अहा एजन लोकक एइदरे प्रहार करा हैछे आरु आमार लगत आछे चिकित्सक अरूप सेनापतिर भाइस्य आमि इनिउज एनि दर्शकक देखुवाब बिचारिछो नमस्कार आपल गमे पासे कि घटना घटी से कल और इतना मीडिया माध्यम अलरेडी गमे पासे कि केनेके एजन डॉक्टरक चिकित्सक सुसरा बगराय मारपीट कर जो डॉक्टर आखे एक बार नतुनक पास आउट डॉक्टर आसे एम बी एस पास कर निजर इंटर्नशिप कमप्लीट कर निजर रूरल सर्विस गए तक घटना घटी इतना बेलेग बेलेग मीडिया मेडि आपनलोके अलरेडी गम पासे कि जिमान माने तेलोकक माने अरेस्ट करा गैछे आरु जिमान माने जुने माने ए घटनाटु माने संगीत करिसे तो एतिया आमी एटा बस्तु बिचारु कि एतिया नेक्स्ट कि तेलोकक अरेस्ट करा पिसत कि तेलोके फास्टी कि पाबो एक नम्बर कथा आरु ए जे घटनाटु घटिल हे घटनाटु घटार पिसत तारे पिसत एतु बाढ़िबो ने कमिबो कि हम यार सल्यूशन तो कि आम सिक्यूरीटी तो कि डॉक्टर एटा नतुनक जगह एट जाए निजर पोस्टिंग पोस्टिंग कारण निजर सेवा आग बढ़ाण तो सदा यू भाव कि मैं इतना सेफ होने ना एजन डॉक्टर एटा जा रूरल सेटअपत कि भाई किने जा भाई किने तक निजर सेवा आग बढ़ आज मैं निजे आठ बस आठ आठ न बस निजे रूरल पोस्टिंग मैं स्टेट सर्विस मैं निजे आठ बस मोर खूबे बेहद लगे जैसे मैं देखा पासी एट कोविड केयर सेंटर जो एक्चुअली मॉडल हॉस्पिटल है मैं जो खिड़की दर्जा ये देखिए मैं गम पाइस लेबर रूम है मैं तारे डिजाइन टे चीनी पाँ भल्के तो मैं आठ बस तक चाकुरी कर मोर आज खूबे दुख लगे मोर एने लगे कि मूक मारि मानु तो मोर आज खूबे बेहद लगे ये बस्तु देखी तो आज तर नेक्स्ट बस्तु तो कि हम आज एजन डॉक्टरे मार खाले तार पद आको मार खा थी निकी कि हम तार सल्यूशन तो यह बस्तु तो मानुबे एट मानने एग्जाम्पल हिसाब से लब निकी कि मार खासे आको मारिम आम मारिम सीट हम ने सीट बस्तु मानुबे एट बेलेग रूप निजे प्रटेस्ट कर जोबिल मानु आम फोन कर आज मोर कोड हल आज मोर मोर लरार कोड मोर कोड हो आई सी लगे आपुनी क्या सहयोग दी कि औषध खाओ आम करूँ আমি আমাক ফোন করা আমাক মেসেজ করা মেসেজ আমি বিজি থাকিলেও আমি রাতি ডিউটি না থাকিলেও নাইট ডিউটি করি রাতিপা হলেও এনসাই দিও কিয় আপুনি এইটো এইটো করক আমি নিজর কর্তব্যটো নিজে ভালকে করি আছো তা তার জায়গাত হে মানুহবিলাকে আমাক কি দিলে আমি মানুহবিলাক কি পালো মানুহবিলাকে এইটো বস্তু কেনেকে প্রটেস্ট করিব আমি হেতু সাম আমি এইটো সাম কি জুনবিলাক মানু যাক এরেস্ট করা গৈছে হেতে হেতে কি পানিশমেন্ট পায় হেতু বস্তু আমি ডেফিনেটলি হেতু বস্তু আমি ফলো আপ করিম और तार यू चम कि आज डेटरपा जो जो फोन करमारिलचर मेडिकल कलेज चिकित्सक भाष्य और यार लगे मैं इन विदाय लैस परवर्त खबर चाहिए इ निज़ एनी द आई अफ नर्थ ईस्ट।